দেখতা পাররা আসলে আমি শুরুতে দেখাই, ইটার মাঝে পুদিনা পাতা দেওয়া আছে, লেমন দেওয়া আছে, আর আইস দেওয়া আছে, আর কিতা কিতা দেওয়া আছে। তো ইটার দাম অইছে 285 টেকা। আমি একটু টেস্ট করিলিছি এর আগে, তো খুব মজা ইটা আসলে, টেস্ট আছে ইটার মাঝে। আর ইটা চিকেন উইংস। আসসালামু আলাইকুম গাইস, আশা করি আপনারা সব ভালা আছেন। আলহামদুলিল্লাহ, আপনারা সবার দোয়ায় আমিও ভালা আছি। সো গাইস, এই মুহূর্তে আমি আছি অত্যন্ত সুন্দর একটা রেস্টুরেন্টো। আর আসলে রেস্টুরেন্টটা খুব সুন্দর, ইখানো মানে ছাদর নিচে, খোলা আকাশর নিচে, প্রাকৃতিক মনোমুগ্ধকর পরিবেশো আসলে রেস্টুরেন্টটা খোলা অইছে। তো রেস্টুরেন্টটা পড়ছে আমরার সিলেটর কুমারপাড়াত, আর ইটার নাম অইছে হাইড আউট। তো ইটা সম্পূর্ণ রেস্টুরেন্টটা সব ছাদর উপরে করা অইছে আর কি, সুন্দর একটা ছাদ তারা নিয়া সুন্দর রেস্টুরেন্টটা তারা করছে। তো আশা করি গাইস আজকে ভিডিওটা আপনারা দেখতে ভালা লাগবো। আর আমি আজকে খুব সুন্দর করি একটা ফুড রিভিউ আপনারারে দিমু। তো সম্পূর্ণ ভিডিও আপনারা দেখবা, লগে থাকবা, সাপোর্ট করবা। আর অবশ্যই আপনারা ভিডিও শেয়ার মারবা। আর যারা এখনো পেজো লাইক ফলো দিছইন না, অবশ্যই আপনারা আমার পেজো লাইক ফলো দিবা। আর এখন একটা ফুড অর্ডার দিমু আমরা, আর সুন্দর করি ফুডর রিভিউ দেওয়ার ট্রাই করমু। সো আপনারা দেখতা থাকউক্কা রেস্টুরেন্ট আর food. So guys, আসলে রেস্টুরেন্টটা ছাদর উপরে করায় অত্যন্ত ভালা লাগের, আর অনেক বাতাসে লাগে, যার কারণে খুব একটা ভালা লাগে। যদিও রেস্টুরেন্টটা আসলে তেমন বেশি বড় নায়, বাট পরিবেশটা আসলে গাইস সেই রকম। আর সাইডে দিয়া গাছ লাগানি আছে কিছু, আর লাইটিং করা, লাইটিং করার কারণে খুব সুন্দর ইয়া বাসিছে। আর পরিবেশটাও আসলে গাইস সেই রকম, বুঝছইন নি? আর সবটাও ক্লিন, পরিষ্কার, আর ডিজাইনও আছে মোটামুটি, ডেকোরেশন করা আছে, তো খুব ভালা লাগে। বাট ইটা আগে এক সময় আরও সুন্দর আছিল, নিচে মাঝে গ্রাফিক্স ডিজাইন করা আছিল, বুঝছইন নি? তো আস্তে আস্তে আসলে এগুলা গেছে গিয়া। আর দেখতা পাররা ইখান থাকিয়া সারা কুমারপাড়া জিন্দাবাজার দেখা যায় ছাদ থাকিয়া, খুব ভালা লাগে। আর অবশ্যই গাইস আমি আপনারারে কইমু, আপনারা আইবা, যারা এখনো আইছইন না ইখানো, অবশ্যই আপনারা ফুডগুলা টেস্ট করবা। বিশেষ করিয়া ইখানো যে ফাস্ট ফুড আছে, এগুলা ফাস্ট ফুডর লাগি ইখান আসলে একটা বেস্ট। তো অনেক ধরনর আপনারা ফাস্ট ফুড পাইবা। আর দেখতা পাররা ইখানো তারার কিচেনটা আসলে খুব সুন্দর, আর ইখানো সার্ভিসটাও আসলে অত্যন্ত ভালা এবং তারার ব্যবহারও গাইস ইটা মানে খুব সুন্দর ব্যবহার। তো তারা আমরারে খুব সুন্দর করি সব সার্ভ করছইন, আমার খুব বেশি ভালা লাগছে তারার restaurant. So guys, তো ইখানো আমি চাইরটা ফুড অর্ডার করছি, ফাস্ট ফুড। ইখানো তারা শুধু ফাস্ট ফুড, আর তারা ইখানো রাইস টাইপর কোনো কিছু না, যেমন প্লেটার বা আপনার কাচ্চি টাচ্চি বা এই টাইপর কোনো কিছু নাই, শুধু ফাস্ট ফুড আছে। আমি ফাস্ট ফুড কয়েকটা অর্ডার করছি, তো 2-4 মিনিটের ভিতরে আমার ফুড আইবো, আর আইয়ালেউ আমি আপনারারে রিভিউ দিরাম। তো লগে থাকউক্কা, সাথে থাকউক্কা, আর অবশ্যই আপনারা ভিডিও শেয়ার মারবা, আর পেজো অবশ্যই আপনারা লাইক ফলো দিবা। আর রেস্টুরেন্টটা পড়ছে কুমারপাড়াত, কুমারপাড়া যে প্লাটিনিয়াম আছে, প্লাটিনিয়ামর অপোজিট সাইডে, এটার নাম হচ্ছে হাইড আউট পাঁচতলাত। অবশ্যই আপনারা সবাই আইবা। সো গাইস, আপনারা দেখতা পাররা এই মুহূর্তে আমরার সামনে ফুড আইছে, ফাস্ট ফুড ওগুলাও। আর তো আমি এখন তিনটা ফুড অর্ডার দিছি। সো একটা আছে ইখানো, ইটা কিতা স্যান্ডউইচ আছে একটা, আর একটা আছে আপনার চিকেন উইংস, আর একটা আছে, এগুর নাম কিতা কইছে? অ্যাকচুয়ালি নামটা ভুলি গেছি আমি, খুব কঠিন একটা নাম। এনিওয়ে, দেখতা পাররা আসলে আমি শুরুতে দেখাই, ইটার মাঝে পুদিনা পাতা দেওয়া আছে, লেমন দেওয়া আছে, আর আইস দেওয়া আছে, আর কিতা কিতা দেওয়া আছে। তো ইটার দাম অইছে 285 টেকা। আমি একটু টেস্ট করিলিছি এর আগে, তো খুব মজা ইটা আসলে, টেস্ট আছে ইটার মাঝে। আর ইটা চিকেন উইংস, আর দেখতা পাররা আপনারা 280 টেকা তারা বাক্কা দিছইন, দেখতা পাররা আপনারা। আর ইখানো চার পিস আছে আপনার স্যান্ডউইচ। তো আমি শুরু করি আসলে একটু স্যান্ডউইচ দিয়া শুরু করি প্রথমে। আর স্যান্ডউইচর দাম অইছে 220 টেকা। একটু সামনে আনা না হয়, সামনে তো দেখা যার না নি? বাস দেখাই একটু। সো গাইস, স্যান্ডউইচর টেস্টটা আসলে অসাধারণ আমার কাছে লাগের। প্রায় জাগাত স্যান্ডউইচ আমি খাই, বাট একটু ডিফারেন্ট টাইপর লাগের। আর ইটার ভিতরে যে আসলে চিকেন দিয়া করা অইছে বা ইটার যে ফ্লেভার আছে, মানে অসাধারণ, আমার কাছে খুব ভালা লাগের। 220 টেকার মাঝে আসলে চাইরটা স্যান্ডউইচ পারফেক্ট, আমার কাছে ভালা লাগছে। আর ইটা চিকেন উইংস। তো চিকেন উইংস আমার সব থাকি ভালা লাগছে, জানো কিতা? ইখানো আমরা অন্যান্য রেস্টুরেন্ট যেগুলা খাই, খুব কম থাকে, আর ইটার মাঝে একটু বেশি দেওয়া অইছে, মেবি ইখানো ছয় পিস অইবো বা তার থাকি বেশি অইতে পারে, বাট সাইজগুলা দেখউক্কা আপনারা, অনেক বড় বড়, কিন্তু অনেক বড় বড়। গরম। অন্য রেস্টুরেন্টে ছোট ছোট থাকে, ইটা বড় বড়। আমি টেস্ট করি, বিসমিল্লাহ। গাইস, অ্যাকচুয়ালি সামনে ইখানো হ্যান্ড গ্লাভস রাখা আছে, বাট আমি আর hand gloves use করছি না, আমি রেগুলার আত দি খাইলিরাম, বুঝছইন নি? টেস্টটা আমার খুব ভালা লাগে, ডিফারেন্ট টেস্ট। আর সব থাকি বড় কথা অইছে ইখানো যে চিকেনটা আছে, ইটা কিন্তু অনেক বড় বড়, অন্যান্য জাগাত ছোট ছোট দেয়, বাট ইখানো অনেক বড় বড়। ওটাও আপনারা আইলে ইখানো অ্যাটলিস্ট এগুলো খাইলে পেট ভরে যিবো, বুঝছইন নি গাইস? আর আপনারা বা অনেকে কইতা পারইন, রাশেদ ভাই হয়তো বা যেরা নতুন দেখরা, তারা তো নাই মনে হয় ফুড রিভিউ দিরা, তা কিন্তু মোটেও না। আমার ইউটিউব চ্যানেলে আপনারা আমারে দেখতা পারবা, 4 বছর আগে আমার প্রচুর ভিডিও আছে, অনেক ফুড রিভিউ আমার ভিডিও আছে, বুঝছইন নি? তো আস্তে আস্তে আবার ট্রাই কররাম ফুড রিভিউ দিকে, আপনার মার্কেটিং ব্লগ সবতা অইবো ইনশাআল্লাহ, ভালা ভালা ব্লগ আপনারা পাইবা। বাট এখন সিরিজ আকারে ব্লগ অকল আইবো, মানে 1 উইক আইবো ফুড, আর 1 উইক আইবো আমার আপনার ট্রাভেল, আর 1 উইক আইবো আপনার মার্কেটিং ব্লগ, ওগুলো ও টাইপর আর কি ভিডিও আইবো। তখন একটু জুসটা টেস্ট করি, আর জুসর নামটা আসলে ভুলে গেছি। আর দেখতা পাররা আপনারা আসলে খুব সুন্দর একটা colour, green colour, test করিলাই। ঠিক আছে গাইজ। মোটামুটি সবতাউ বেশ ভালা অইছে, আমার কাছে ভালা লাগের। বাট আমার বেশি ভালা লাগছে যে উইংস গুলা, ইনো বড় বড় সাইজ দেওয়া অইছে, এগুলার প্রত্যেকটা সাইজ বড় বড়। অন্যান্য প্রায় জাগাত আমি খাইছি, সাইজ খুব ছোট থাকে, বাট এখানে সাইজ বড়, ওটা সব থেকে বেস্ট আমার কাছে লাগছে। আর এখানে স্যান্ডউইচও ঠিক আছে, জুসও ঠিক আছে। তো মোটামুটি 500-600 টাকার ভিতরে দুইজনে পেট ভরিয়া খাইতে পারবা, ওলান অবস্থা আর কি, বুঝছইন নি? তো অবশ্যই গাইজ আপনারা আইবা। আর আবারও কইরাম, এটা পড়ছে কুমারপাড়া, এটার নাম হচ্ছে হাইড আউট, আর পাঁচতলাত। অবশ্যই সব আপনারা আইবা। ওকে, সো গাইজ, আর ভিডিও শেষ গাইজ যতদূর পর্যন্ত, আর একটা পার্সন খুব সুন্দর একটা রিভিউ দিছি। আর রেস্টুরেন্ট আসলে খুব সুন্দর, খুব ভালা লাগে। একটা মানে ছাদের উপরে তৈরি করা হয়েছে রেস্টুরেন্ট, আর বাতাস খুব বেশি লাগে, ভালা লাগে। আর চারিদিকে প্রাকৃতিক পরিবেশ, বিল্ডিং, রাস্তাঘাট, সারা দিন দেখা যায়, খুব ভালা লাগছে আমার রেস্টুরেন্টটা। তো অবশ্যই গাইজ আপনারা সব আইবা আর ফুড টেস্ট করি দিবা এখানে আইয়া। কেন ফাস্ট ফুড তারা একটু গুরুত্ব দিরা, কি প্রাধান্য দিরা, বেশি ফাস্ট ফুড পাইবা আপনারা এখানে। তো গাইজ অবশ্যই আপনারা ভিডিও যারা দেখরা এই মুহূর্তে পেজে লাইক ফলো দিবা, আর ভিডিও শেয়ার মানে সবাই দেখার সুযোগ করে দিবা। আর যারা ইউটিউবে দেখরা গাইজ অবশ্যই আপনারা ইউটিউব চ্যানেলটা সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। সো গাইজ ভালা থাকবা, আর দেখা হইব next video, next topic. তো সবাই ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।